హరే కృష్ణ హరే మాతాజీ, కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. అందరికీ ప్రణామాలు. ఈరోజు కొద్దిగా ఒక ఫ్యూ మినిట్స్ ఏదో మీటింగ్ వల్ల క్లాస్ లేట్ స్టార్ట్ చేయాల్సి వచ్చింది. నిన్న 16, 17 అధ్యాయాలు, 17వ అధ్యాయం కొంతవరకు చూసాము. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఈరోజు ఒకసారి అక్కడి నుంచి మళ్ళీ హరే కృష్ణ మాతాజీ, ధన్యవాద్ ప్రణామ్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, రామ హరే రామ రామ హరే హరే. హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, రామ హరే రామ కృష్ణ రామ రామ హరే హరే. హరే కృష్ణ. మంగళూరు వారి లెవెల్ 3 క్లాస్ లో మరి భక్తి రసామృత సింధు 17వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. సో నిన్న మనం 16వ అధ్యాయాన్ని ముగించాము, 17వ అధ్యాయాన్ని ప్రారంభించాము. ధన్యవాద్ ప్రణామ్స్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. సో మొన్న మొత్తం కొంతవరకు రీక్యాప్ చేశాము, అంటే ఇప్పటి వరకు చూసిన అధ్యాయాలన్నీ. సో 16th చాప్టర్లో మరి ఏం చూసాము అంటే దాదాపు గత కొన్ని చాప్టర్స్లో ఈ 64 లక్షణాలను కూడా కొన్ని లక్షణాలు చొప్పున చూసాము. ఇక 16వ దాంట్లో రాగానుగ భక్తి, రాగాత్మిక భక్తి, భావభక్తి ఇవి చూసాము. 16లో రాగానుగ సాధనా భక్తి అనేది, తర్వాత దాని యొక్క అర్హతలు ఏమిటి,
అంటే రాగానుగ సాధన అంటే రాగాత్మిక భక్తిని ఎలా అలవర్చుకోవాలి అనేది. దానికి ఆ భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకోవాలని అన్న గాఢమైన కోరికే దాని యొక్క అర్హత అని కూడా చూసాము. అయితే ఈ కోరిక ఎలా పెంచుకోవాలి అంటే సత్సాంగత్యం వల్ల, శ్రవణం వల్ల, ఇవన్నీ చేసినప్పుడు ఆ కోరిక పెరుగుతుంది. అయితే మనకి ఆ తీవ్రమైన కోరిక ఎప్పుడు ఇంతకీ కలుగుతుంది అంటే ఇవన్నీ చేసిన తర్వాత మన అనర్థ నివృత్తిని చేసుకున్నప్పుడు, అంటే మన కాలుష్యాలన్నిటినీ కడిగి వేసుకోగలిగినప్పుడు, మరి ఈ భౌతికత్వాన్ని తగ్గించుకోగలిగినప్పుడు ఈ ఆకర్షణ, ఈ సాధన, రాగాత్మిక భక్తికి అవసరమైన ఆకర్షణ డెవలప్ అవుతుంది. అప్పుడు ఈ వైదీ సాధన భక్తి మార్గాలను మనం వాటిల్లో మనం ఏదో ఒక అంటే ఈ 9 విధాల భక్తులలో ఒక దానిని మనం చూస్ చేసుకుని మనకి సూట్ అయ్యే భక్తి మార్గాన్ని ఆ 9 దానిని మనం సక్రమంగా దినదినము ప్రాక్టీస్ చేస్తూ ఉండాలి నిత్యము అని చెప్పారు. సో రాగానుగ సాధనా భక్తిలో ఉన్నవి ఏంటి అంటే భగవంతుణ్ణి తలుచుకోవడం. అయితే ఒక సద్భక్తుడి, శుద్ధ భక్తుడి సాంగత్యంలో తలుచుకోవడం. సో ఎలా పెంచుకోవాలి శుద్ధ భక్తుడి సాంగత్యం అంటే, మరి బృందావనం లాంటి చోటల ఉన్నటువంటి శుద్ధ భక్తుల్ని కనీసం మెంటల్ గా అయినా, లేదా వీలైతే అక్కడికి వెళ్ళలేకపోతే మానసికంగా అయినా మనం ఆ సాన్నిహిత్యాన్ని ఈ భక్తులతో పెంచుకుని ఆ రకంగా మనం ఈ రాగానుగ సాధన భక్తిని సాధన చేయడం. ఆ తర్వాత మరి మనసులోను లోపల కూడా భగవంతుణ్ణి ధ్యానం చేయడం. అయితే ఆ ధ్యానం అనేది మన ఇష్టం వచ్చినట్లు కాకుండా ఒక శుద్ధ భక్తుడు ఆదేశానుసారం ధ్యానం చేయాలి. కాబట్టి గురువు గారు అనుకోవచ్చు అని కూడా చెప్పాము, గురువు చెప్పిన పద్ధతిలో. ఇక్కడ సిద్ధ ప్రణాళి అని ఎవరిష్టం వచ్చినట్లు వాళ్ళు చేసే పద్ధతి ఉన్నది, అది కరెక్ట్ కాదు. అలాంటి మార్గంలోకి వెళ్ళొద్దు, జాగ్రత్త అని ఒక జాగ్రత్త చెప్పారు. మూడవ పద్ధతి, సో ఒకటి శుద్ధ భక్తుడితో ఉండడం డైరెక్ట్ గా, లేదంటే మానసికంగా ఉంటూ మనం ఆ సాధన చేయడం. రెండవది ధ్యానం, భగవంతుణ్ణి మనం నిత్యము ధ్యానం చేయడం. అయితే ఏ విధంగా ధ్యానం చేయాలన్నది శుద్ధ భక్తుడు ఆదేశానుసారం చేయాలి. మూడవది సాధన ప్రక్రియలు. ఏది ఈ సాధన ప్రక్రియ మరి 24 మొదటి సాధనాలను కాదనడం లేదు, అవన్నీ చెయ్యొచ్చు. అలాగే ఈ 9 మనకి ఇష్టమైనది ఒకదాన్ని ఇంకా మనం సెలెక్ట్ చేసుకుని దానిని సాధన చేయాలి అని చెప్పి 3 విధాలుగా రాగానుగ సాధన భక్తి చేయొచ్చన్నారు. అయితే ఈ రాగానుగ సాధన భక్తి ఎలా ఉంటుంది అంటే 2 రకాలుగా ఉంటుంది. కామానుగ, సంబంధానుగ. కామానుగ అంటే గోపికల వలె ప్రత్యక్షంగా వాళ్ళలాగా ఫీల్ అవుతూ భగవంతుడి పట్ల అనుబంధాన్ని ఏర్పరచుకోవడం. పరోక్షంగా అంటే గోపికల రాధ యొక్క ఆ అనుబంధాన్ని చూసి మనం ఆ భక్తి భావంతో ఉండగలగటం. అలాగే అలా 2 రకాలు ఉన్నాయి కామానుగాలు. సంబంధానుగాలు వాత్సల్య భక్తి కాబట్టి అది కూడా ఒక రకంగా ప్రత్యక్ష పరోక్షంగా చేయొచ్చు. ప్రత్యక్షంగా మనం భగవంతుడికి పట్ల వాత్సల్యంతో, పితృవాత్సల్యంతో అలా ఉండొచ్చు, మాతృవాత్సల్యంతో. లేదు అంటే ఆయన తండ్రి అయిన ఈ నంద మహారాజు గాని, యశోదాదేవిని గాని తలుచుకుంటూ వాళ్ళ యొక్క భక్తిని, ప్రేమను మనం అర్థం చేసుకుని ఆ రకంగా వాత్సల్య భక్తి భావంతో ఉండొచ్చు. 2 రకాలుగా అంటున్నారనమాట. కొన్ని ఎగ్జాంపుల్స్ కూడా చూసాము. సో ఇప్పుడు ఇదంతా మనం 16, 17లో కూడా కొంతవరకు చూడటం జరిగింది. 17లో భావభక్తి. సో ఈ భావభక్తి దగ్గరికి వచ్చినప్పుడు మరి హృదయం సూర్యుడి వలె ప్రకాశిస్తుందని చూసాము. ఆ భావభక్తి సూర్యుడి కాంతి కంటే కూడా తేజోవంతంగా ఉంటుందన్నారు. అలాంటి భావభక్తి ఉన్నప్పుడు అది ఒక్క మెట్టు పరిపూర్ణతకి కింద ఉంటుంది అని కూడా చెప్పారు. సో ఈ భక్తుడికి మరి భావభక్తిలో ఉన్నప్పుడు భగవత్ సేవ మీద ఉత్సాహం ఉంటుంది, ఉత్తమాధికారి అవుతాడు, ఐహిక మమకారాల వల్ల ఎలాంటి అలుచడి కూడా ఉండదు, ఎల్లప్పుడూ రాధాకృష్ణుల సేవే చేయాలని అనుకుంటుంటాడు. క్రిందటి అధ్యాయాల్లో మరి మనం భక్తి లక్షణాలని చెప్పుకున్నాము. అయితే క్రమేణా ఈ భావభక్తి స్టేజ్ కి అందుకోగలం, ఏ విధంగా అందుకోగలమో మనం చూసాం.
సో ఈ భక్తి అనేది 2 రకాలు అంటున్నారు. ఇది కూడా నిన్న చూసా. నియమ నిబంధనలతో చేసే చేష్ట రూప భక్తి, సహజ ప్రేమతో చేసే భగవంతుని సేవించేటటువంటి భావభక్తి. సో ఈ చేష్ట రూప భక్తిలో మరి సాధనా రూప భక్తి, కార్యరూప భక్తి అని ఉన్నాయి. చేష్ట రూప భక్తి అంటే కార్యరూపమే, దాని యొక్క కార్యరూపమే భావభక్తి. అంటే రిజల్ట్ ఆఫ్ దిస్ ఈజ్ భావభక్తి అన్నమాట. ఆ చేష్ట రూపాలు, ఆ చేష్టలన్నీ చేస్తూ ఉంటే, చేష్టలు అంటే ఏమిటి మరి? ప్రాక్టీస్లు, సాధనలు. ఈ సాధనలన్నీ చేసినప్పుడు చివరికి ఎందులోకి వస్తారు అంటే ఆ భావభక్తిలోకి వెళ్తారు. సో భగవంతుడి పట్ల ఈ శుద్ధమైన ప్రేమ భక్తిలో కనిపించే ఫస్ట్ ప్రప్రథమ లక్షణం భావభక్తి. సో శుద్ధ ప్రేమలో ఫస్ట్ లక్షణం అన్నమాట. అంటే ఆ ప్యూర్ లవ్ భగవంతుడి మీద, అంటే ఆ తత్వం, ఆ నిష్కల్మష ప్రేమ తత్వం వచ్చినప్పుడు దాని యొక్క మొదటి లక్షణం ఏమిటి అంటే భావభక్తి. ఆ దశలో ఏం జరుగుతుంది? అశ్రువులు రాల్చడం, శరీరం కంపించడం, ఇవన్నీ కూడా జరుగుతాయని తంత్రశాస్త్రంలో కూడా చెప్పారు. సో ఇక్కడ మనకి చేష్ట భక్తి, చేష్ట రూప భక్తి, ఆ తర్వాత సహజ ప్రేమతో భగవంతుడిని సేవించే భావరూప భక్తి అంటున్నారు. సో ఇక్కడ కన్ఫ్యూజన్ వద్దు. ఒక రకంగా చేష్టలు అంటే మరి సాధనలే, సాధన అనొచ్చు. రెండవది ఆ సాధనల ద్వారా ఏర్పడిన భావభక్తి అన్నమాట. సో ఈ భావభక్తి వచ్చినప్పుడు ఈ రకంగా ఉంటారు. ఆ అశ్రువులు రాల్చడం ఇవన్నీ జరుగుతూ ఉంటాయి. అలాగే దుర్వాస మహాముని అంబరీష్ మహారాజుని ఇచ్చిన ఆయనని ఈ క్లిష్ట పరిస్థితుల్లో పెట్టడం, ఇదంతా కూడా ఎగ్జాంపుల్స్ గా చూసాం. అయితే అంబరీష్ మహారాజు మరి భక్తితో భగవంతుని ధ్యానిస్తూ ఆయనకు అశ్రువులు కారాయి ధారగా అని చెప్పారు ఆ సమయంలో. ఇలాగే ఈ స్థితి కంటిన్యూ అయితే చివరికి ఆ సమాధి స్థితి అంటే పరిపూర్ణ స్థితికి వెళ్తారు అని చెప్తున్నారు. ఈ 2 విధాలుగా కూడా భావభక్తిని అందుకోవడం సాధ్యం అవుతుంది. ఏమిటి అంటే, ఒకటి శుద్ధ భక్తులతో సాంగత్యం, నిరంతర సాధన, ఇక కంప్లీట్ ప్రాక్టీస్ అన్నమాట. ఎప్పుడు ఆ సాధనలో ఉంటూ భక్త సాంగత్యం. 2 భగవంతుడి యొక్క గాని, ఆ కృష్ణుడి యొక్క, శుద్ధ భక్తుడి యొక్క గాని అవ్యాజ అనురాగాన్ని మనకు వస్తే సడన్ గా, అంటే ఒకటి భక్తులతో మనం సాంగత్యం చేసి వాళ్ళతో పాటు ప్రాక్టీస్ చేస్తూ మనం ఆ రకంగా సాధన చేయడం మొదటి మార్గం అయితే, రెండో మార్గంలో అప్రయత్నంగానే కొంతమందికి భగవంతుడి కరుణ, ఈ గురువుల శుద్ధ భక్తుల కరుణ వాళ్ళ మీద ప్రసరిస్తుంది. అలాంటప్పుడు వాళ్ళకు ఆటోమేటిక్ గా ఇక భక్తి వచ్చేస్తుంది అంటున్నారు. అయితే ఇది అందరికీ అన్నిసార్లు జరగదు కాబట్టి మనం ఈ ప్రాక్టీస్ మార్గాన్ని వదులుకోకూడదు. ఎగ్జాంపుల్ ఏం చూసాము, యూనివర్సిటీలో కొంతమందికి ఆనరరీ డిగ్రీస్ ఇస్తారు, చదవకపోయినా వాళ్ళకి వేరే ఏదో రీజన్ ఉండబట్టి, ఆ పాండిత్యం ఉండబట్టి. అలా అని మనందరం ఇంకా చదువు ఎందుకులే, ఈ ఆనరరీ డిగ్రీ తెచ్చుకుందాం అంటే కుదురుతుందా? మనకు క్వాలిఫికేషన్ ఉండాలి. కాబట్టి మనందరం అది లేనప్పుడు ఈ డిగ్రీలు మామూలుగానే చదివి తెచ్చుకోవాలి. అలాగే ఈ భక్తి కూడా భగవంతుడి యొక్క, శుద్ధ భక్తుడి యొక్క అనుగ్రహం ఎవరికి కలుగుతుందో ఏమిటో మనకు తెలియదు. మన ప్రయత్నంలో మనం ఉండాలి అని చెప్పి ఎగ్జాంపుల్ చెప్పారు. సో నారదుడి జీవితం గురించి కూడా చూసాం. నారద మహాముని మరి ఆయన ఈ దాసి కుమారుడిగా జన్మించినప్పుడు పరిచారికకు అక్కడ మునుల దగ్గర ఉండి ఆయన వాళ్ళు చేసే బోధలన్నీ కూడా శ్రవణం చేసి, ఆయన వాళ్ళ మంత్ర శ్రవణం వీటన్నిటి ద్వారా క్రమేణా ఆయనకు భగవంతుడి పట్ల ఏ రకంగా ప్రేమ అనేది కలిగింది, ఆయన హృదయం ఏ రకంగా పవిత్రమైనది, ఏ రకంగా ఈ ఐహిక వాంఛలన్నీ పోయాయి, రజోతమో గుణాలు ఎలా అంతరించిపోయాయి, వాటి ప్రభావం ఎలా తొలగిపోయింది, ఇవన్నీ కూడా మనసు ఏ విధంగా దృఢంగా భగవంతుడి మీద లగ్నమైంది అనేది అక్కడ చూస్తాము. సో ఇదంతా కూడా మరి అమ్మునుల సాహచర్యం వల్ల జరిగిందనమాట. శుద్ధ భక్తుల సాంగత్యం అని మనకి అదొక ప్రూఫ్ అన్నమాట. ఆ నారద మహాముని మరి 5 సంవత్సరాలప్పుడే ఆయన అంతటి భక్తుడుగా. అలాగే కపిల దేవుడు కూడా తన తల్లికి ఈ శుద్ధ భక్తుల విషయం, వాళ్ళ మాటలు హృదయాల మీద ఎలా పనిచేస్తాయి అందరికీ, అందుకే శ్రవణ కీర్తనలు అంత ముఖ్యము. సరి అయిన వాళ్ళ దగ్గర నుంచి మనం ఇలా శ్రవణ కీర్తనలు విన్నామంటే ఇలా హృదయాలనే మార్చేసే శక్తి వాళ్ళ మాటలకు కానీ వాళ్ళ చేతలకు కానీ ఉన్నది అని చెప్పారు. కాబట్టి అలాంటి సాంగత్యం వల్ల కనిష్ట భక్తులు కూడా
మరి నిస్సందేహంగా భగవంతుడి పట్ల ఈ భావభక్తిని పెంచుకోగలరు. పద్మ పురాణంలో కూడా మరి కనిష్ట స్థాయిలో ఉన్న ఒక భక్తురాలు భగవంతుడి అనుగ్రహం కోసం ఆవిడ రాత్రంతా కూడా నాట్యం చేసింది ఆలయంలో అని చెప్తూ ఉంటారు. ఒక్కొక్కసారి మరి ఎలాంటి సాధన లేకుండా భగవంతుడు ఆకస్మికంగా భక్తి చూపించవచ్చు, కరుణ చూపించి వాళ్ళకి భక్తి కలిగించవచ్చు. అదే అవ్యాజానురాగం. అది సెకండ్ పాయింట్ అని చెప్పాం కదా. అది అందరికీ కలగకపోవచ్చు. భగవంతుడి యొక్క మాట వల్ల, చూపు వల్ల, ఆశీర్వచనం వల్ల అది కలుగుతుంది. నారదీ పురాణంలో ఏం చెప్పారు? ఆయన మాట భగవంతుడు నారదుడితో, బ్రాహ్మణోత్తమ, నా పట్ల నీకు దివ్యానందంతో కూడిన మంగళప్రదమైన శుద్ధమైన భక్తి కలుగ్గాక అన్నారు. ఆ మాటతో ఆయన భక్తుడైపోవడం జరిగింది. అలాగే స్కంద పురాణంలో చూపు వల్ల భావభక్తి ఎలా వస్తుందనే చెప్పారు. అందులో మరి జాంగల దేశవాసులు వాళ్ళంతా భగవంతుని దర్శించిన వెంటనే వాళ్ళ హృదయాలు ఆయన వశం అయిపోయాయి. అక్కడి నుంచి వాళ్ళు చూపులు తిప్పుకోలేనంతగా భగవంతుడి పట్ల ఆకర్షితులయ్యారు. సో అది భగవంతుడి చూపు ఎలా వాళ్ళని మార్చివేసింది. అలాగే ఆయన ఆశీర్వచనం సుఖ సంహితంలో మరి నారదుడు వ్యాస భగవానుడితో, ఇక్కడ నారదుడు ఎవరు? భగవంతుడు కాకపోయినా శుద్ధ భక్తుడు కాబట్టి భగవంతుడు వ్యాసుడితో ఇలా అన్నారనమాట. వ్యాస భగవాన్తో, నీకు కలిగిన కుమారుడు దేవాది దేవుడి యొక్క గొప్ప భక్తుడు, ఎలాంటి విధులు పాటించకుండానే, ఏ సాధన చేయకుండానే అనేక జన్మల భక్తి సాధన చేసినంత భక్తి లక్షణాలు అతనిలో ఉంటాయి అని చెప్పి ఆయన ఇచ్చిన ఆశీర్వాదం అన్నమాట. సో సుఖమహామునికి. సో ఆయన అంతటి ముక్త పురుషుడని చూస్తాం సుఖదేవ్ మహాముని. సో శ్రీకృష్ణుడి పట్ల భావభక్తిని గురించి ఇంకా భాగవతంలో నారదులు కూడా చెప్పిన విషయం కూడా చూసాం నిన్న. ఎవరు ధర్మరాజుతో చెప్పడం, మరి ప్రహ్లాద మహారాజు స్వభావాన్ని గురించి చెప్పారు కదా. ఆయన స్వభావం ఎలాంటిదనేది చెప్పడం కూడా వర్ణనాతీతం, అంతటి భక్తుడు అని చెప్పి. సో అది భగవంతుడి అనుగ్రహం వల్ల కలిగిన సహజ పరిణామమేనని మరి నారదుడు కూడా మనకు చెప్తున్నారనమాట. కాబట్టి ప్రహ్లాదుడికి ఆ సహజాకర్షణం ఎలా వచ్చింది అంటే మళ్ళీ నారదుల వారి అనుగ్రహం ద్వారానే వచ్చింది. ఎందుకు? ఆయన తల్లికి చెప్పడం, ఆ సమయంలో ఈయన గర్భంలో ఉండి వినడం, తద్వారా ఈయన ఆ ఆకర్షణను, ఆ ప్రేమను, భగవంతుడి మీద భక్తిని పెంచుకోవడం జరిగిందనమాట. అందుకనే ఆయనకు శుద్ధ భక్తుల లక్షణాలన్నీ కూడా వచ్చాయి. ఈ స్కంద పురాణంలో పర్వతముని నారదుడితో ఏమంటున్నారు? నారద మునీంద్రం, మహర్షులలో మేటి మహర్షివి, నీ ఆశీస్సుల వల్ల సత్సంకల్పం వల్ల మరి ఒక హీనజాతి వేటగాడు కూడా భక్తుడయ్యాడు అని చెప్పి ఆ భక్తుడితో కూడా ఏమన్నారు? నువ్వు ఇలా మారిపోవడంలో నాకేమీ ఆశ్చర్యం కలగడం లేదు. శుద్ధ భక్తులుగా మారారు అంటే వాళ్ళు ఎలాగూ ఇలాగే ఉంటారు అని ఆయన అన్నారనమాట. సో ఈ భావభక్తిలో 5 రకాలను చూసాము. అవి ఏమిటో మనం ఇక్కడ చూద్దామని ఈరోజు అనుకున్నాం. సో నిన్నటి చాప్టర్ అంతా అది మనం నిన్న చూసిన 17th చాప్టర్. సో ఇదంతా కూడా భీమేశ్వరరావు ప్రభుజీ క్లుప్తంగా కొంత ఇక్కడ చెప్పారు. హరే కృష్ణ, ధన్యవాదాలు. ఎక్స్టెటిక్ లవ్, భావభక్తి. సో వెరీ గుడ్. చైతన్య శిక్షాష్టకంలో చైతన్య మహాప్రభు కూడా మరి ఆయన చెప్పారు కదా, గొంతు ఏ రకంగా గద్గదం అవుతుంది, ఆ తర్వాత కంటి నుంచి ఎలా నీరు అశ్రువులు రాలుతున్నాయి అనేది. తర్వాత రాగభక్తిలో పాటు రాగానుగ భక్తులు రాగాత్మికులను ఫాలో అవుతారు. వెరీ గుడ్, కరెక్ట్. తర్వాత ఈ వాత్సల్య భక్తిలో ప్రత్యక్ష పరోక్షాలు ఉన్నాయి. అలాగే ప్రత్యక్షంగా అంటే భగవంతుడిని సంతానంగా, పరోక్షంగా అంటే ఆ సంతానం అంటే ఆయన తల్లిదండ్రుల పట్ల భక్తితో ఉండడం. యా, వెరీ గుడ్. నారదుల వారి కథ. వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ఇప్పుడు భావభక్తి యొక్క భావభక్తి ఎన్ని రకాలని చెప్తున్నారు? 5 ప్రకారాలు. సో ఏమిటి? ఈ రూప గోస్వామి భగవంతుడి పట్ల భక్తిని పెంపొందించుకున్న భక్తుడి లక్షణాలు ఇలా ఉంటాయి. ఫస్ట్ భక్తుల లక్షణాలు, భావభక్తుడి యొక్క లక్షణాలు. నిరంతరం భక్తి సేవలోనే ఆసక్తిని చూపిస్తాడు. సోమరితనం అతనికి గిట్టదు. సో ఇవి కొన్ని ఇంపార్టెంట్ పాయింట్స్ అన్నమాట. ఎగ్జామ్ కూడా మామూలుగా భావభక్తుడి లక్షణాలు.
24 ఇప్పుడు కాదు, మీకు తర్వాత భక్తి శాస్త్రిలో 24 గంటల సేపు ఎలాంటి అంతరాయం లేకుండా భగవంతుణ్ణి సేవ చేయాలనే అతని కోరిక. 2 శాంత చిత్తుడుగా ఉంటాడు, ప్రతి పని కూడా శ్రద్ధగా చేస్తాడు. ఈ శాంత చిత్తంతో ఉండడం మరి ఎప్పుడో ఒకప్పుడు చిరాకు వస్తూ ఉంటుంది మనకి. అది కూడా మరి అంతటి సుగుణం అన్నమాట. ప్రతి పని కూడా విసుగ్గా కాకుండా, అశ్రద్ధగా కాకుండా శ్రద్ధగా ఏది చేసినా అందుకే భగవంతుడికి అర్పించి చేయన్నది ఇందుకే. ఏదైనా ఆయనకి అర్పించామంటే శ్రద్ధతో చేస్తాం. సో ప్రతి పని శ్రద్ధగా చేస్తారు వీళ్ళు, ఈ భక్తులు. ఎందుకంటే ప్రతిదీ భగవద్ అర్పితం అనుకుంటూ చేయబట్టి. ఐహిక ఆకర్షణల పట్ల సర్వదా విముఖులు, వాళ్ళకి ఈ భౌతిక ఆకర్షణ లేవు. 4 వాళ్ళ సేవలకు లౌకికమైన గుర్తింపు, గౌరవం వాళ్ళు కోరుకోరు. అంటే నాతిమానిత అని మనం చూస్తాం శుద్ధ భక్తుల లక్షణాల్లో. నాతిమానిత అంటే ఏమిటి? గౌరవాన్ని కోరుకోని వాడు. మనం ఏమిటి, ఎవరైనా ఏదైనా చేసామంటే అందరు పొగిడితే బాగుండని ఉంటుంది మనకి, మెచ్చుకుంటే బాగుండు, మనం చేసిన దానికి గుర్తింపు వస్తే బాగుండు అనుకుంటాం, మెచ్చుకోకపోయినా. కానీ ఇలాంటి శుద్ధ భక్తులకి ఈ గౌరవం అక్కర్లేదు, గుర్తింపు అక్కర్లేదు, ఏమీ అక్కర్లేదు. 5 శ్రీకృష్ణుడి అనుగ్రహం తన పైన ఉంటుందని గట్టిగా విశ్వసిస్తారు. అంటే భగవంతుడి మీద ఆ నమ్మకం, విశ్వాసం, ఫెయిత్ అది ఉండాలి శుద్ధ భక్తుడికి. 6 భక్తితో భగవంతుని కొలుచటానికి సదా ఆతృత చూపిస్తూ ఉంటారు. అంటే ఎప్పుడు భగవంతుణ్ణి సేవించాలి అనేటటువంటి ఆతురతతో ఉంటారు. అంటే ఇంకా ఏం చేయగలరు, భగవంతుడి సేవ పట్ల అంతటి ఆతురతతో ఉంటారు. 7 దేవాది దేవుడి దివ్యనామాలను జపించడం అంటే మిక్కిలి ఇష్టం. సో భగవన్నామాలు జపించడం వాళ్ళకి అత్యంత ఇష్టమైనటువంటి పని. 8 భగవంతుడి దివ్య గుణాలను వర్ణించడం చాలా ఇష్టం. నామాలు జపించడం ఒకటైతే ఆయన గుణాలు వర్ణించడం కూడా చాలా ఇష్టం వాళ్ళకి. 9 భగవంతుని నిత్యలీలలను ప్రదర్శించే మధుర, బృందావనం, ద్వారక ఇలాంటి పవిత్ర క్షేత్రాలన్నీ కూడా అక్కడ నివసించడానికి వాళ్ళకి ఎంతగానో ఉత్సాహం చూపిస్తారు అంటున్నారు అన్నమాట. సో ఈ 9 కూడా భక్తుల యొక్క లక్షణాలు. సో వాళ్ళు ఏం చేస్తారు, వాళ్ళ నమ్మకం దేని మీద ఉన్నది, వాళ్ళ విశ్వాసం దేని మీద ఉంది, వాళ్ళకి ఏదంటే ఇష్టము, వాళ్ళకి ఎక్కడ ఉండటం ఇష్టము, వాళ్ళకి గౌరవం మీద లేదు, ఈ ఐహిక ఆకర్షణల మీద లేదు. ఈ పాయింట్స్ అన్ని కూడా ఇక్కడ చెప్పారు. ఇక సత్కాలక్షేపం అంటే నిరంతరము మరి ఈ భక్తి భావంతోనే ఉంటారు అని చెప్తున్నారు. ఒక్కొక్క దాన్ని విడమర్చి మళ్ళీ చెప్తున్నారు. ఎప్పుడు భక్తిలోనే ఆసక్తి. అంటే సత్కాలక్షేపం, అవ్యర్థ కాలం అంటే వేస్ట్ చేయరు టైం అంతా కూడా ఇలా సత్కాలక్షేపం చేస్తూ ఉంటారు. కాబట్టి తన ఎప్పుడు కూడా భగవంతుని స్తుతించడంలో వినియోగిస్తాడు. భావభక్తిని పొందిన శుద్ధ భక్తుడు మనసులో నిరంతరం భగవంతుని ధ్యానిస్తూ ఆ భగవంతుడికి ప్రణామాలు అర్పిస్తూనో, సేవ చేయడంలోనో, లేదంటే ఇలా భావభక్తిని చేస్తూ అప్పుడప్పుడు మధ్యలో మరి భావభక్తి ఎక్కువగా వచ్చినప్పుడు ఆశ్రువులు చారుస్తూ ఈ రకంగా జీవితం అంతా కూడా ఒక్క నిమిషం కూడా వేస్ట్ చేయకుండా, వ్యర్థం చేయకుండా నిరంతరం భగవత్ సేవలో ఉంటారు. 2వది శాంతి చిత్తత అన్నారు కదా. అంటే ఎప్పుడు మరి శాంతంగా ఉండడం, ప్రతి పని కూడా శ్రద్ధగా చేయడం. సో అది దానికి ఎగ్జాంపుల్ ఏం చెప్తున్నారు, పరీక్షిత్ మహారాజు. మరి ఆయన మరణ సమయంలో మరి తన ముందున్న మునులతో ఆయన ఏం చెప్పారట, బ్రాహ్మణులారా, మిమ్మల్ని శరణు వేడిన దాసునిగా నన్ను మీరంతా కూడా ఇప్పుడు అనుగ్రహించండి. త్రికరణ శుద్ధిగా నేను ఆ భగవంతుడి పాదాలు సేవించడానికే నేను ఈ గంగా తీరానికి వచ్చాను. గంగామాత కూడా నన్ను అనుగ్రహించేటట్లు మీరందరూ నన్ను దీవించండి అని అడిగాడు. మరి నేను బ్రాహ్మణ కుమారుడి శాపానికి గురి అవ్వాలి, ఎందుకంటే బ్రాహ్మణ కుమారుడు శపించారు కాబట్టి నన్ను ఆ శాపానికి గురి కానివ్వండి, నేను దాని లెక్క చేయను. కానీ నా చివరి క్షణాల్లో భగవంతుడి దివ్యనామాలను మాత్రం కీర్తించాలని నేను మిమ్మల్ని అర్థిస్తున్నాను. అంటే వాళ్ళ ఆశీర్వాదం అడుగుతున్నారు. దేనికి? భగవన్నామాన్ని చివర్లో నేను జపించేటట్లు నన్ను ఆశీర్వదించండి. దానివల్ల భగవంతుడి యొక్క దివ్య గుణాలు నాకు అనుభూతమవుతాయి అంటున్నారు. అంటే భగవంతుణ్ణి పొందగలిగే స్థితి వస్తుంది. ఆయన దివ్య గుణాలు అనుభూతి అవుతున్నాయి అంటే ఆయన ఏమిటి, ఆయన దివ్య గుణం సచ్చిత్తానంద స్వరూపుడు.
ఆ సచ్చిత్తానంద తత్వం ఏమిటో నాకు అప్పుడు అనుభూతి అవుతుంది. తద్వారా మరి అప్పుడు నేను భగవంతుణ్ణి తెలుసుకోగలుగుతాను అని చెప్పి ఆయన వీళ్ళందరి ఆశీర్వాదం అడిగారనమాట. ఆయన యొక్క దివ్యనామాలు నేను చివర్లో కీర్తించేటట్లు నన్ను ఆశీర్వదించండి, అప్పుడు నాకు ఆయన తత్వం అనుభూతి అవుతుంది అని. సో ఆయన నామాలను కీర్తించినప్పుడు మనకి భగవత్ తత్వం అనుభూతి అవుతుంది అని మనకి ఇక్కడ అర్థమవుతుంది. సో అందుకే భగవన్నామ కీర్తన అంత ముఖ్యం అన్నమాట. సో పరీక్షిత్ మహారాజ్ ఈ ప్రవర్తన మరి మృత్యు వస్తోందన్నా కూడా ఆయన కలత లేదు, మనసులో ఎలాంటి అశాంతి లేదు, శాంతంగానే ఆయన ఈ రకంగా చెప్పారు. సో అది శుద్ధ భక్తుడి యొక్క లక్షణం అంటున్నారు. ఇక నెక్స్ట్ ది వైరాగ్యం, అంటే ఇంద్రియాలు ఐహిక సుఖాల మీద భ్రాంతి లేదు అన్నారు కదా, అది చెప్తున్నారు. ఇంద్రియాలు ఎప్పుడు కూడా మనం మామూలు వాళ్ళకి ఇంద్రియ సుఖాల మీద వెళ్తూ ఉంటుంది ఇంద్రియాలన్నీ, కానీ భావభక్తి ఉన్న వాళ్ళు మాత్రం ఈ ఇంద్రియ సుఖాల మీద ఉండదు వాళ్ళకి, ఐహిక సుఖాల మీద. అలాంటి మనస్థితినే వైరాగ్యం అంటారు. ఎప్పుడైతే మనకి ఇంద్రియ సుఖాల పట్ల ఇంట్రెస్ట్ పోతుందో అదే వైరాగ్యం. కాబట్టి అలాంటి వైరాగ్యానికి ఒక ఎగ్జాంపుల్ కూడా చెప్తున్నారు భాగవతంలో. ఏమని? భగవంతుడి పాదాలు, ఆయన యొక్క పాద సౌందర్యం పట్ల మనం ఎంతగా ఆకర్షింపబడ్డాము అంటే, ఆయన మరి భరత మహాముని ఆయన మరి తన భోగాలను, కుటుంబాన్ని, పిల్లలను, మిత్రుల్ని, రాజ్యాన్ని, సమస్తాన్ని కూడా ఆయన ఏదో అశుద్ధమైన మలం వల్లే పరిహరించారు. అంటే పనికిరాని వేస్ట్ మెటీరియల్ లాగా వదిలేసి అన్నింటినీ ఆయన భగవంతుడి పట్ల ఆకర్షణతో వెళ్ళిపోయారు. ఈ భరత మహాముని చూస్తాం కదా మనం, ఈ భగవద్గీతలో కూడా ఈ భాగవత స్టోరీని ఎగ్జాంపుల్ గా చెప్పుకుంటున్నాం. వెళ్ళి అక్కడ చివర్లో మరి జింక ఒకటి, దాని మీద మమకారం, మళ్ళీ జన్మ ఎత్తాల్సి వస్తుంది ఆయన. ఆ తర్వాత ఇంకొక జన్మకు గాని మరి పరిపూర్ణత రాదు. ఈ భరత మహాముని అంతటి భక్తితో భగవంతుడి పట్ల ఆకర్షణతో అన్ని వదిలిపెట్టేసి వెళ్ళారనమాట. వైరాగ్యం అంటే అది అంత, ఆయనే వైరాగ్యానికి ఎగ్జాంపుల్ అని చెప్తున్నారు. ఇక నిగర్విగా ఉండడం అంటే నాతి మానిత అనుకున్నాక మానశూన్యత, మానిత అంటే గౌరవం కావాలి అనుకోవడం, నాతి లేని వాళ్ళు అని మానశూన్యత అన్నారు. సో ఇక్కడ నిగర్విగా ఉండడం అన్నమాట. సో భగీరథ మహారాజు మిగిలిన అందరి రాజుల పైన ఆయన సార్వభౌముడు. ఆయన భగవంతుడి పట్ల ఈ భావభక్తిని సాధించాడు. సో సాధించి ఆయన సార్వభౌముడైనా కూడా, సార్వభౌముడు అంటే ఏమిటి? మరి వాళ్ళ కింద ఎంతో మంది సామంత రాజులు ఉంటారు, అంటే చాలా మరి పెద్ద రాజు కదా. అయినా కూడా ఆయన ఈ భావభక్తుడు అయ్యేసరికి సన్యాసి అయిపోయి మరి రాజకీయ శత్రువుల ఇళ్లకు, అస్పృశ్యుల ఇళ్లకు, అన్ని ప్లేసెస్ కి భిక్షాటనకు కూడా వెళ్ళేవాడు అనమాట. వెళ్ళారని పద్మ పురాణంలో ఉంటుంది కదా అంటున్నారు. సో మిక్కిలి వినయంతో వాళ్ళ అందరి ఎదుట తల వంచి నమస్కరించేవారట భిక్షకు వెళ్ళాయన. సో అంటే ఎంతటి మరి అంత సార్వభౌముడు రాజు, ఆయన భక్తుడైపోయి ఆయన ఈ రకంగా అయిపోయారనమాట. నిగర్వి, ఏమాత్రం గర్వం లేకుండా. మరి అలా భారతదేశంలో మరి ఇలాంటి సన్నివేశాలు చాలా ఉన్నాయి మన చరిత్రలో అంటున్నారు. 200 ఏళ్ల క్రితం కలకత్తాలో లాల్ బాబు అని ఒక గొప్ప భూస్వామి వైష్ణవుడిగా మారిపోయి బృందావనంలో నివసించడం మొదలుపెట్టాడు. ఆయన కూడా ఇలా తన రాజకీయ విరోధుల ఇండ్లకు భిక్షాటనకై వెళ్ళాడు. మామూలుగా మనం అసలు ఆ విరోధులంటే వాళ్ళ ముందు తక్కువగా ఉండటం గాని, మనకి వాళ్ళని ఏదైనా అడగడం గాని చాలా ఇదిగా ఉంటుంది. కానీ ఆయన మరి వీళ్ళంతా అంతటి నిగర్వులు అన్నమాట. భిక్షాటనం అంటే మరి మనం వెళ్తే వాళ్ళు అవమానించినా కూడా దానికి సిద్ధంగా ఉండాలి. ఎందుకంటే అందరూ, మనం ఎవరింటికి వెళ్ళినా అందరూ మర్యాదతో, ఏదో పాపం సాధు అని అలా చూసేవాళ్ళు అందరూ ఉంటారని గ్యారంటీ లేదు కదా. ఎంతో మంది తరిమి వేసే వాళ్ళు కూడా ఉంటారు కదా మర్యాదగా. కాబట్టి అది సహజం. అది అలాంటి అవమానాలను కూడా భక్తుడుగా వాళ్ళు భగవంతుడి కోసం సహించారు అని చెప్తున్నారు. సో భగవంతుడు ఆయన సేవలో ఎలాంటి హీన స్థితినైనా అంగీకరిస్తాడు. సో గర్వం లేకుండా ఉండడం అన్నదాన్ని. తర్వాత ఆశాబంధం అంటే భగవంతుడి అనుగ్రహం నా పైన తప్పకుండా ఉంటుంది అనేటటువంటి భావం. అంటే ఆ హోప్ వాళ్ళకి ఎప్పుడు ఉంటుందన్నమాట, ఆశ. నేను
భక్తిలో నేను భక్తి మార్గంలో ఉన్నాను కాబట్టి నేను తప్పనిసరిగా భగవద్ధామానికి వెళ్తాననే విశ్వాసం అక్కడ. హోప్ అంటే ఊరికినే హోపింగ్ గా ఉండడం కాదు, వాళ్ళకి ఆ నమ్మకం ఉందన్నమాట. సో అలాంటి ఆశాభావం, నమ్మకమే ఉదాహరణగా సనాతన గోస్వామి ఒక ప్రార్థన చేశారు. ఏమని? శ్రీకృష్ణుని పట్ల గాని ఆయన పట్ల ప్రేమను కలిగించే కీర్తనలనే సాధనాల పట్ల గాని నాకు ఏ ప్రేమ ఆ లేదు. నిరంతరం కృష్ణుణ్ణే స్మరిస్తూ ఆయన పాదార విందాలని తన హృదయంలో ప్రతిష్ఠించుకునే భక్తి యోగ పద్ధతిని కూడా నాకు పాటించడం చేతగాదు, అది కూడా నాకు రాదు. ఆధ్యాత్మిక జ్ఞానాన్ని ఆర్జించడం, పుణ్యకార్యాలు చేయడం అలాంటి అవకాశము నాకు లేదు. అయితే నేను ఒక ఉత్తమ కుటుంబంలో కూడా జన్మించలేదు. అందుకని నేను గోపీజన వల్లభుడును ఆయన నిన్ను వేడుకొనడం తప్ప నాకు గత్యంతరం లేదు. నాకు ఇవేవీ లేవు. కాబట్టి నేను చేయగలిగింది ఏమిటంటే నిన్ను వేడుకోవడం, నీ పాదార విందాలని ఏదో విధంగా చేరుకోవాలని నేను ఆశపడుతున్నాను. కాబట్టి జీవితంలో ఆధ్యాత్మిక లక్ష్యాన్ని చేరుకోవాలంటే దానికి అవసరమైన సామర్థ్యం నాలో లేదు. కాబట్టి మీ అలాంటి ఆశ నాకు, ఆశ తలుచుకున్నప్పుడల్లా బాధ కలిగిస్తోంది అంటున్నారు. సో దీని అర్థం, సారాంశం ఏమిటి అంటే, ఈ ఆశాబంధం అనే పద్ధతిలో భగవంతుడి పాదార విందాలని ఏదో ఒక రకంగా చేరుకోవాలని నిరంతరము మనం ఆశాభావంతో ఉండాలి అంటున్నారు. సో ఆయన ఈ సనాతన గోస్వామి మరి ఈ రకంగా, అంటే రూప గోస్వామి సోదరుడు, ఆయన ఇవేవి నాకు లేవు, నాకు ఈ భక్తి లేదు అంటే ఇంత గొప్ప భక్తుణ్ణి కాదు, నిరంతరం ధ్యానించేంత భక్తి లేదు, ఆధ్యాత్మిక జ్ఞానము లేదు, నేను గొప్ప ఉన్నత జన్మ లేదు నాకు. కాబట్టి ఇక నాకు ఏ గత్యంతరం లేదు. నేను చేయగలిగింది ఏమిటి అంటే నేను ఆశతో ఉండడం, అంటే భక్తి భావం అంతగా లేకపోయినా ఆ విశ్వాసంతో ఉండడం. ఏది? ఈ భగవంతుడి పాదాలను ఏదో ఒక రకంగా చేరుకోవాలి అనే ఆశాభావం. అది మన గోల్ అనుకుని దాని మీద మనస్సును పెట్టుకుని ఉండడం. ఆ తర్వాత విజయ ప్రాప్తికై ఆసక్తి, సముత్కంఠ అంటే భగవత్ సేవలో విజయం. విజయ ప్రాప్తి అంటే ధన విజయం ఇటువంటిది కాదు, భక్తిలో విజయం. సో భగవత్ సేవలో విజయాన్ని సాధించడానికి తగినంత ఆసక్తి ఉన్నప్పుడు దాన్ని సముత్కంఠ అంటారనమాట. ఈ సముత్కంఠ అంటే తీవ్రమైన కోరిక. సో ఈ కృష్ణ చైతన్య మార్గంలో విజయం సాధించడానికి చెల్లించవలసిన మూల్యం, ప్రైస్ ఏమిటి అంటే ఈ కోరిక. ఇంతటి కోరిక, సముత్కంఠ ఉంటే నీకు ఆ భక్తి అనేది వస్తుంది అంటున్నారు. కాబట్టి ప్రతి వస్తువుకి ఏదో ఒక ధర ఉంటుంది కదా, ఆ ధర చెల్లిస్తే గాని మనకు ఆ వస్తువు రాదు. కాబట్టి భగవంతుడి యొక్క మీద సముత్కంఠ రావాలి అంటే దానికి ఈ ఆసక్తియే మరి దాని యొక్క ధర అంటున్నారనమాట, అమూల్యమైన ధర. ఈ సముత్కంఠను బిల్వమంగళ ఠాకూరు కృష్ణ కర్ణామృతంలో ఆయన ఈ రకంగా దాని గురించి చెప్పారు. సమస్త విశ్వాన్ని సమ్మోహితం చేసే దేహ సౌందర్యం గల ఆ బృందావన బాలకుడి కోసం నేను ఉత్కంఠతో నిరీక్షిస్తున్నాను. నల్లని కనుబొమ్మలతో విప్పారిన నల్ల కలురేఖల వంటి కన్నులతో ఆయన నిరంతరం ఆప్యాయతతో భక్తుల వంక చూస్తూ ఆయన ఆ కన్నులను ఇటు అటు త్రిప్పుతూ ఉంటారు. ఆ కన్నులు ఎప్పుడు కూడా ఆర్ద్రంగా ఉంటాయి. ఆయన పెదవులు రాగి వలె ఎర్రగా ఉంటాయి. పెదవుల నుంచి వచ్చే ధ్వని స్పందనం సర్వ జగత్తుకు కూడా మదపు టేనుగు వలె అంతగా వాళ్లను ఉన్మాదపరుస్తుంది అంటున్నారనమాట. భగవంతుడి యొక్క ధ్వని ఈ అంటే ఆ వేణునాదం అనమాట. ఈ బృందావనంలో ఆయన దర్శించాలని నేను తహతహలాడుతున్నాను అని బిల్వమంగళ ఠాకూరు ఆయన యొక్క కృష్ణ కర్ణామృతం అనే గ్రంథంలో రాశాడు. సో ఈ పాయింట్ ఏమిటి అంటే సముత్కంఠ, ఆ తీవ్రమైనటువంటి ఆ కోరిక. తర్వాత భగవన్నామ సంకీర్తనలో రుచి, నామరుచి. అది రాధారాణి నామ సంకీర్తన చేసే శ్లోకం ఒకటి ఉన్నది. చెలికత్తెలతో ఆవిడ అన్నారట, ప్రభు గోవింద, వాళ్ళతో కలిసి ఈ రకంగా ఆవిడ సంకీర్తన చేశారు. గోవింద, వృషభానుని కుమార్తె అయిన రాధారాణి రాధారాణి చెలికత్తెలలో ఒక ఆవిడని ఈ రకంగా వర్ణించింది. నామ సంకీర్తన ఎలా చేసింది రాధారాణి అని. ప్రభు గోవింద, వృషభానుడి కుమార్తె అయిన రాధారాణి
మరి అశ్రువులు వదులుతోంది. కృష్ణ కృష్ణ అంటూ ఆవిడ ఉత్కంఠతో నీ నామాన్ని గానం చేస్తోంది అని. సో ఆ భావభక్తి, శుద్ధ భక్తి ఉన్న వాళ్ళు ఆవిడ అందరికంటే ఎక్కువ భక్తురాలు కాబట్టి ఆవిడ ఆ స్థితిలో ఉన్న స్థితిని ఒక గోపిక వర్ణించిందని చెప్తున్నారు. తర్వాత ఇది సంకీర్తనలో రుచి. అలాగే ఈ భక్తుడికి ఆయన లీలల పట్ల కూడా ఆసక్తి ఉంటుందన్నమాట. ఆయన లీలలు వర్ణించగలరు. సో కృష్ణ కర్ణామృతంలో ఇలా చెప్పారు, భగవంతుడి కోసం నేను ఏం చేయగలను, అన్ని ఆనందాలను మించిన ఆనంద నిధానం ఆయన. మరి కొంట పిల్లవాళ్ళలో కొంట పిల్లవాడు. ఆ భగవంతుడి బాల్య లీలలు నా హృదయాన్ని ఆకట్టుకుంటున్నాయి. నేను ఇంకా ఆయనకి ఏమీ చేయగలను. ఇంకా ఆ లీలలు వింటే నా హృదయం అంతా కూడా ఆయన ఆకట్టుకున్నారు. ఇంకా నేనేమి చేయగలను, ఏ రకంగా వర్ణించగలను ఈ లీలలు. తర్వాత కృష్ణలీలలు ప్రదర్శితాలైన దివ్యధామాల పట్ల ఆకర్షణ. అంటే ఆయన ఈ లీలలను ప్రదర్శించిన స్థలాలు ఉంటాయి కదా, ప్రదేశాలు, ఆ ప్రదేశాల పట్ల ఆకర్షణ. ఏమిటి? బృందావనం, మధుర, ఇవన్నీ. కాబట్టి రూపగోస్వామి పద్యావళి అనే ఒక గ్రంథం రాశారు. అందులో బృందావనాన్ని గురించి ఆయన ఈ రకంగా రాశారు అనమాట. ఇక్కడే నందకుమారుడు గోకులానికి ప్రభు అయిన తన తండ్రితో కలిసి జీవించాడు. అంటే నందుడు ఇక్కడే మరి శ్రీకృష్ణ భగవానుడు శకట రూపాల్లో వచ్చి అసురుణ్ణి సంహరించారు. ఈ స్థలంలోనే సమస్త జనుల భవబంధాలని తొలగించే దామోదరుడిగా ఆయన తల్లి అయిన యశోద త్రాటితో ఆయన్ను దామోదరుడిగా బంధించింది ఇక్కడే అని చెప్పి కొన్ని లీలలను ఇక్కడ ఆ ప్రదేశంలో జరిగిన లీలల గురించి, అంటే ఆయన ఉన్న పవిత్రులైన ఈ భక్తులు మధుర, బృందావనము ఈ ప్రాంతాల్లో ఉంటూ వాళ్ళు భగవంతుడి బాల్య లీలలకు ప్రదర్శించిన స్థలాలన్నిటినీ కూడా సందర్శించి మళ్ళీ వాటన్నిటినీ వాళ్ళు ఎక్స్పీరియన్స్ చేయాలని చూస్తారనమాట. ఆ పవిత్ర ధామంలో శ్రీకృష్ణుడితో గోపాలకులు, తల్లి అయిన యశోద వాళ్ళందరితో ఆయన తన బాల్య లీలలు ప్రదర్శించారు కదా. ఆ స్థలాలకు ప్రదక్షిణ చేసి వచ్చే ఆచారం ఈ రోజు కూడా మరి భక్తుల్లో ఉంది. అందుకే వెళ్ళి అక్కడంతా ప్రదక్షిణ చేస్తూ ఉంటారు. మధుర, బృందావనాలను దర్శిస్తూ దివ్యానందాన్ని కూడా అనుభవిస్తూ ఉంటారు. ఒక భక్తుడు బృందావనాన్ని చేరుకున్న వెంటనే భగవంతుడితో ఆ కనెక్షన్, ఆ విరహానుభూతి కలుగుతుంది. అలాంటి అద్భుత దివ్య లీలలను భగవంతుడు అక్కడ ప్రదర్శించారు అని చెప్తున్నారు. సో భగవంతుడు లీలలు స్మరించాలి అనుకున్నట్లయితే ఆ ఆసక్తి కృష్ణ అనుబంధం అంటారు దాన్ని. ఆయన లీలల్ని తలుచుకోవాలి అనే కోరికున్నప్పుడు కృష్ణ అనుబంధం. అయితే నిరాకారవాదులైన వేదాంతులు మాత్రం పైకి భక్తి సేవను ప్రదర్శిస్తూ ఆంతర్యంలో దేవాది దేవుడి అస్తిత్వంలో లీలం కావాలి అని చెప్పి కోరుకుంటూ ఉంటారు. ఒక్కొక్కప్పుడు వారు మరి అంటే సిన్సియర్గా లేని వాళ్ళు, ఏది శుద్ధ భక్తుల్లాగా మరి బృందావనం ఇవన్నీ వెళ్ళాలి, దివ్యధామాలు అని అనుకరిస్తూ ఉంటారు. కానీ భగవదైక్యం పట్లే వాళ్ళు దృష్టి నిలుపుతారు. కానీ వాళ్ళు కృష్ణానుబంధం, వాళ్ళ ఆసక్తి కృష్ణ అనుబంధం కాదు. అంటే భగవంతుడితో ఆయన పట్ల స్వచ్ఛమైన ప్రేమ కాదు, ఏదో మనం మోక్షం కావాలి ఇట్లా అలాంటి భావాలే గాని భగవంతుడి పట్ల స్వచ్ఛమైన ఆసక్తి కాదు అంటున్నారు. సో రూప గోస్వామి ఏమన్నారట, భగవంతుడి పట్ల ప్రకటించే ఈ రతి కామ్యకర్మలు చేసే వారి యొక్క తార్కికుల యొక్క హృదయాలలో పరిపక్వం చెందడానికి వీల్లేదు. సో మామూలు పనుల్లో ఈ భౌతిక ప్రతిఫలాసక్తులతో చేసే వాళ్ళలో ఈ అనుబంధం అనేది అంత త్వరగా రాదు అంటున్నారు. ఎందుకు అంటే శుద్ధమైన కృష్ణ చైతన్యంతో సాధింపబడే ఈ అనుబంధం చాలా అరుదు, ఎక్కడో కొంతమందికి వస్తుంది. ముక్తులకు కూడా ఇది రాదు. ముక్తి రావచ్చేమో గాని భగవంతుడి పట్ల ఈ నిష్కల్మష ప్రేమతత్వం రాదు. భగవద్గీతలో కూడా చెప్తారు, ఐహిక బంధ విముక్తి భక్తి సాధనకు ప్రారంభ దశ. అలాగే ముక్తిని సాధించి నిరాకారంలో ఏదో లీనం కావాలని ఆశించే వాళ్ళకి ఇలా భగవంతుడి మీద ఈ అనుబంధం, ఆ భక్తి, ఆ కనెక్షన్ వాళ్ళకి సాధ్యం కాదు ఈ అనుబంధం అంటున్నారు.
మరి మామూలు భక్తులు కూడా ఇంత శుద్ధమైన కృష్ణానుభవాన్ని పొందలేనప్పటికీ ఎప్పుడు కామ్య కర్మల్లో మునిగి తేలేవాళ్ళు, వాదాలు తర్కాలతో ఉండేవాళ్ళు ఎలా విజయం సాధిస్తారు అని అంటున్నారు. అష్టకాలిక లీలలు అని చెప్పబడే కృష్ణ లీలలను స్మరిస్తున్నట్లు భక్తుల వలె నటించే వాళ్ళు అనేకులు ఉంటారు. ఒక్కొక్కప్పుడు ఒక వ్యక్తి ఆ లీలలు నటిస్తూ ఆ కృష్ణుడు మరి బాలగోపాలు రూపంలో వచ్చి తనతో మాట్లాడుతున్నట్లు, రాధాకృష్ణులు ఇద్దరు వచ్చి పలకరిస్తున్నట్లు ఇలా వాళ్ళు యాక్ట్ చేయొచ్చు. ఇలాంటి లక్షణాలన్నీ కూడా కొంతమందిలో ఉండొచ్చు. అయితే ఇక్కడ పాయింట్ ఏమిటంటే యాక్టింగ్ కాదు, అనుకరణ కాదు, అనుసరణ అంటున్నారనమాట. ఊరికినే వాళ్ళేదో చేశారని మనం చేసి మనం భక్తులు అనుకోవడం కాదు. మనస్ఫూర్తిగా నీకు ఈ ఫీలింగ్స్ సిన్సియర్ గా లోపల నుంచి రావాలి. ఈ రత్యాభాసనం, సో దీన్నే రతి అభాస, ఈ కృత్రిమ అనుబంధాన్ని రతి అభాస అంటున్నారు. ఈ రత్యాభాస బంధం కూడా 2 రకాలు అంటున్నారు. ఛాయరత్యాభ్యాసము మరియు ప్రతిబింబ రత్యాభ్యాస బంధం. సో ఈ విధులేమి పాటించకుండా, భక్తి విధులు మనం చూసాం కదా, విధులేమి పాటించకుండా ఒక గురువు గారి నిర్దేశకత్వం లేకుండా ఎవరైనా భగవంతుడి పట్ల ఇలాంటి అనుబంధం ఉంది అంటే దానినే ప్రతిబింబ రత్యాభాస అంటారు. అంటే జస్ట్ వాళ్ళని చూసి వీళ్ళు ఇమిటేట్ చేసినట్లుగా అన్నమాట ప్రతిబింబ రత్యాభ్యాసం. ఒక్కొక్కప్పుడు మరి ఐహిక భోగాలతో ఉంటూ ముక్తి కోసం పాటుపడుతూ ఉండే వాళ్ళు అదృష్టవశాత్తు ఏమైనా భగవన్నామ సంకీర్తన చేసే శుద్ధ భక్తుల సాంగత్యం వాళ్ళకి లభిస్తే అప్పుడు వాళ్ళు కూడా ఆ సంకీర్తనలో పాల్గొనవచ్చు. అలాంటి సందర్భాల్లో కేవలం శుద్ధ భక్తుల సాంగత్యం వల్ల వాళ్ళ హృదయాల నుంచి వెన్నెల్లాంటి కాంతి వీళ్ళల్లో కూడా అక్కడి నుంచి ప్రసరించి ఆ శుద్ధ భక్తుల ప్రభావం వల్ల వీళ్ళల్లో కూడా కేవలం జిజ్ఞాస లాంటి ఒక అనుబంధం వస్తుంది, ఒక క్యూరియాసిటీ వస్తుంది భగవంతుడి పట్ల. కానీ అది కూడా టెంపరరీ అంటున్నారు. అది ప్రతిబింబ రత్యాభ్యాసాన్ని సాధించడం వల్ల ఒక వ్యక్తిలో అలాంటి ప్రతిబింబ రత్యాభాసను గనక సాధించడం వల్ల ఒక వ్యక్తిలో ఐహిక బాధలన్నీ అంతరించినా కూడా అప్పుడు దాన్ని అంటే ఇలాంటప్పుడు ఇంకొంచెం అడ్వాన్స్డ్ గా వెళ్ళి వాళ్ళల్లో ఈ ఐహిక బాధలన్నీ కూడా పోయేట వాళ్ళు ఆకర్షణలో ఉన్నప్పుడు దానిని పరానుబంధము అంటారు అంటున్నారు. సో ఛాయరత్యాభాసానుబంధం గాని పరానుబంధం గాని ఒక శుద్ధ భక్తుడితో సాంగత్యం ఏర్పడటం వలనను, లేకపోతే అంటే ఈ 2 రకాలు కూడా శుద్ధ భక్తుడితో సాంగత్యం వల్ల గాని, లేదంటే మధుర బృందావనం లాంటి దివ్యధామ దర్శనం వల్ల గాని కలుగుతాయి అంటున్నారు. సో మనం ఇమిటేట్ చేయాలన్నా ఫాలో అవ్వాలన్నా మరి అంతే కదా. ఎవరైనా అలాంటి వాళ్ళని చూసినప్పుడు ఓహో నేను భక్తుడిని అయిపోయానేమో అని అలా ఫీల్ అవ్వడం ప్రారంభిస్తాం. ఎంతవరకు అది కరెక్ట్, ఎన్నాళ్ళు దానికి స్టిక్ అయి ఉంటాం అన్న దాని మీద సిన్సియారిటీ ఉంటుంది. ఒక సామాన్య మానవుడు మరి భగవంతుడి పట్ల అలాంటి అనుబంధాన్ని పెంచుకుని అదృష్టవశాత్తు ఇలా శుద్ధ భక్తులతో కలిసి భగవత్ సేవ గనక ఆచరించినట్లయితే వాళ్ళు కూడా శుద్ధ భక్తుల స్థాయి అందుకోవడం జరగొచ్చు. అంటే మరి శుద్ధ భక్తుడి సాంగత్యం వల్ల ఈ దివ్య రతి అనేది ఒకటి వాళ్ళలో పెరుగుతుంది. కానీ పెరుగుతుంది అతన్ని అత్యున్నత స్థాయికి కూడా తీసుకువెళ్ళడానికి శక్తి ఉన్నది దానికి. కాకపోతే ఏమిటంటే శుద్ధ భక్తుల సాంగత్యంతో తగినంతగా అనుగ్రహింపబడితే తప్పితే అలాంటి అనుబంధం కాదు. సో సాంగత్యం ఉన్న వాళ్ళ యొక్క అనుగ్రహం కూడా ఉండాలి. ఉంటేనే అలా కొన్నిసార్లు ఇలాంటి వాళ్ళు కూడా ఆ లెవెల్కి వెళ్ళగలుగుతారు అంటున్నారు. కాబట్టి భక్త సాంగత్యం వల్ల భగవంతుడి పట్ల రతి ఎలా మనకి పెరుగుతుందో, శుద్ధ భక్తుల పాదార వింద అపరాధం చేయడం వల్ల ఆ అనుబంధం సమసిపోతుంది కూడా. వాళ్ళ సాంగత్యంతో భగవంతుడి పట్ల మనకి ఆకర్షణ పెరిగినట్లే వాళ్ళని పట్ల ఏదైనా మనం అపరాధం చేసినట్లయితే ఆ అనుబంధం పోతుంది అంటున్నారు. కాబట్టి శుద్ధ భక్తులు అలా ఒక బ్రిడ్జ్ లాంటి వాళ్ళు అన్నమాట భగవంతుడి దగ్గరికి. వాళ్ళ సాంగత్యం ఆయనతో అనుబంధాన్ని పెంచుతుంది. అలాగే వాళ్ళని మనం తృణప్రాయంగా చూసామంటే అనుబంధం తెగిపోతుంది అంటున్నారు. కాబట్టి భక్తుల పట్ల చేసే అపరాధం ఈ ఛాయానుబంధాన్ని గాని పరానుబంధాన్ని గాని అంతరింపజేసేస్తుంది.
అంటే చంద్రుడు క్రమేణా తరిగిపోయి అమావాస్య ఎలా వస్తుందో అలా వీళ్ళ భక్తి కూడా క్రమేణా ఇలా తగ్గిపోతూ వస్తుంది. అందుకే శుద్ధ భక్తుల దగ్గర కూడా మనం జాగరూకతతో ఉండాలి, జాగ్రత్తగా ఉండాలి. వాళ్ళ పాదాలకు ఎట్టి అపరాధం చేయకూడదు అంటున్నారు. ఇక దివ్యరతి, భగవంతుడి పట్ల ఏర్పడే ఈ దివ్యరతి ఛాయారూపం లేదా పరారూపం అని చూసాం కదా. సో ఈ శుద్ధ భక్తుల పాదాల పట్ల చేసే అపరాధాలు ఆ దివ్య భక్తి అవ్వనివ్వండి, పరారూపం అవ్వనివ్వండి, ఛాయారూపం అవ్వనివ్వండి, భగవంతుడి పట్ల ఏర్పడిన ఆ దివ్యరతి ఈ అపరాధాల వల్ల క్రమంగా తగ్గిపోతుంది. ఒక్కోసారి కనిష్ట భక్తులు ఉత్సాహంతో సంకీర్తనం, నాట్యం ఏదో చేస్తున్నప్పుడు వాళ్ళ మనసులో భగవంతుడు నేను ఒకటే అని కూడా అనుకోవచ్చేమో, ఆ స్థాయికి వెళ్ళానని. ఇట్లాంటి అద్వైత భావన కూడా శుద్ధమైన భావభక్తికి విరుద్ధం అంటున్నారు. సో మనం ఇక్కడ ఈ భావభక్తిలో భక్తుల లక్షణాలు ఏమిటో చూసాం. ఆ తర్వాత ఈ భావభక్తిలో రకాలు చూసాము. నరసింహ పురాణంలో ఏం చెప్పారు అంటే, సో ఇంకొక పాయింట్ లాస్ట్ లో, మరి శుద్ధ భక్తులు గాని ఆధ్యాత్మిక ఆచార్యుడి పైన అచంచల భక్తి గాని భక్తి మార్గంలో పరిపూర్ణతను అందుకోవడానికి మనకి అవసరం అంటున్నారు. నృసింహ పురాణంలో అంటే అవసరం అంటే అది ఉన్నప్పుడు పరిపూర్ణతను అందుకోవచ్చు. నృసింహ పురాణంలో ఏం చెప్పారు, ఒక వ్యక్తి మనోవాకాయ కర్మలతో భగవత్ సేవలో నిమగ్నమై ఉండి బాహ్యంగా కొన్ని దుష్ట కార్యాలు ఆచరించినట్లు కనిపించిన పైకి క్రమంగా ఆ దుష్ట కార్యాల ఆచరణ అంతా కూడా తగ్గిపోతుంది, అతనిలో భావభక్తి తప్పకుండా వస్తుంది. ఎప్పుడు మనోవాకాయ కర్మలతో భగవంతుడి సేవలో నిమగ్నమై ఉన్నప్పుడు అంటున్నారు. సో చందమామలో మరి కొన్ని మచ్చలు ఉంటాయి కదా, అయినా కూడా ఆ మచ్చల వల్ల ఆ చందమామలో ప్రకాశత్వానికి మరి ఏమీ లోపం లేదు కదా. అది ఒక ఎగ్జాంపుల్ గా చెప్తున్నారు. ఇలాంటి భగవత్ సేవలో ఆకర్షితులైన వాళ్ళు ఏదైనా మొదట్లో ఇలా 1-2 మార్గాలు ఇలా ఉన్నా కూడా వాళ్ళు దాంట్లో వాళ్ళలో చివరికి వాళ్ళు భక్తిలోకి వెళ్తారు అని. ఇది 18th చాప్టర్ అది. సో భగవద్ ఆకర్షణకు మనకి భక్తులు గాని మరి గురువు గాని ఇలాంటి వాళ్ళు అవసరం అన్నది 18th చాప్టర్ ఆ భావభక్తికి చూసాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.